चल के तुझे मैं लेके चलूं एक ऐसे गगन के तले, जहां गम भी न हो आंसू भी न हो, बस प्यार ही प्यार पले। चल के तुझे मैं लेके चलूं एक ऐसे गगन के तले, जहां गम भी न हो आंसू भी न हो, बस प्यार ही प्यार पले, एक ऐसे गगन के तले। सूरज की पहली किरण কাকা অনেকক্ষণ টাইম লাগে না মাছ ধরতে আপনাদের? আপনাদের অনেকক্ষণ টাইম লাগে, মোটামুটি একবার ধরতে কতক্ষণ? 1-1.5 ঘন্টা 2 ঘন্টা লাগিয়ে যায় না? হ্যাঁ, একটু একটু এখানে বসতে পারে, চেপে হালকা বসতে পারে? ঠিক আছে, দাঁড়ায় আমি দাঁড়ায় আগে তুলে নেই। প্যান্ট ভিজে গেছি আমার। কথা বলেছে স্যার আছে।